ഓം ഗുരുഭ്യോ നമ. ഓം ഗംഗണപതേ നമ. ഓം സരസ്വത്യൈ നമ. ഓങ്കാരപ്പൊരുളാം ജഗജ്ജനനി നിൻ പാദം സ്മരിച്ചന്വഹം ശങ്കാഹീനമുരച്ചിടാം സവിനയം സത്യം പരം ധീമഹി. കൂജന്തം രാമരാമേതി മധുരം മധുരാക്ഷരം ആരുഹ്യ കവിതാശാഖാം വന്ദേ വാൽമീകി ഗോകുലം. രാമായ രാമഭദ്രായ രാമചന്ദ്രായ വേധസേ രഘുനാഥായ നാഥായ സീതായ പതയേ നമഃ. മനോജവം മാരുതതുല്യവേഗം ജിതേന്ദ്രിയം ബുദ്ധിമതാമരിഷ്ടം വാതാത്മജം വാനരയൂഥമുദ്രം ശ്രീരാമയൂതം നമസാ ശ്രീരാമയൂതം ശിരസാ സ്മരാമി. തേന ശംഖവിമിശ്രേണ ഭേരിശബ്ദേന നാദിന ഉപയാതി മഹാബാഹു രാമ പരപുരഞ്ജയ. തം നിനാദം നിശമ്യാധ രാവണോ രാക്ഷസേശ്വര മുഹൂർത്തം ധ്യാനമാസ്ഥായ സജീവാനഭ്യുദൈക്ഷത. അഥ താൻ സജീവാംസ്തത്ര സർവാനാഭാഷ്യ രാവണ സഭാം സംനാദയൻ സർവാം ഇത്യുവാച മഹാബല. ജഗത്സന്താപനക്രൂരോ ഗർഹയൻ രാക്ഷസേശ്വര തരണം സാഗരസ്യാമി വിക്രമം ബലസഞ്ചയം. യദുക്തവന്തോ രാമസ്യ ഭവന്ത ത്വന്മയാ ശ്രുതം ഭക്തശ്ചാപ്യഹം വേദ്മി യുദ്ധേ സത്യപരാക്രമാൻ. തുഷ്ണീകാനീക്ഷതോന്യോന്യം വിദിത്വാ രാമവിക്രമം തദസ്തു സുമഹാപ്രാജ്ഞോ മാല്യവാൻ നാമ രാക്ഷസ രാവണസ്യ വചഃ ശ്രുത്വാ ഇതി മാതാമഹോ ബ്രവീത്. വിദ്യാസ്വഭി വിനീതോ യോ രാജാ രാജന്നയാനുഗ സശാസ്തി ചിരമൈശ്വര്യ മരീംശ്ച കുരുതേ വശേ. സന്ദധാനോ he കാലേന വിഗൃഹ്ണം ശാരിഭിः സഹ സ്വപക്ഷവർദ്ധനം കുർവൻ മഹദൈശ്വര്യമശ്നുതേ. ഹീയമാനേന കർത്തവ്യോ രാജ്ഞാ സന്ധിസമേന ച ന ശത്രുമവമന്യേത ന്യായാൻ കുർവീത വിഗ്രഹം. തന്മഹ്യം രോചതേ സന്ധി സഹ രാമേണ രാവണ. യദർത്ഥമഭിയുക്താസ്മാ സീതാ തസ്മൈ പ്രദീയതാം. യസ്യ ദേവർഷയഃ സർവേ ഗന്ധർവാശ്ചായ ജയൈഷിണാ. വിരോധം മാഗത ഗമസ്തേന സന്ധിസ്തേ തേന രോചയാ തേന രോചതാം. അസൃജ ഭഗവാൻ പക്ഷൗ ദ്വാവേവാഹി പിതാമഹ. അസുരാണാം ച ധർമാധർമോ തദാശ്രയൗ. ധർമോ he ശ്രൂയതേ പക്ഷോ ഹ്യമരാണാം മഹാത്മനാം. അധർമോ രക്ഷസാം പക്ഷോ ഹ്യസുരാണാം ച രാവണ. ധർമോ വൈ ഗ്രസതേ ധർമ്മം തദകൃതം അഭ്യുദ്യുഗം. അധർമോ ഗ്രസതേ ധർമ്മം തദസ്തിഷ്യാ പ്രവർത്തതേ. തത്വയാ ചരതാ ലോകാൻ ധർമ്മോ വിനിഹതോ മഹാൻ. അധർമാ പ്രഗൃഹീതശ്ച തേനാസ്മദ്ബലിനാ പരേ. സപ്രമാദാദ് വിവൃദ്ധസ്തേ ധർമ്മോ ഹിർഗ്രസതേ ഹിജ്ഞാ. വിവർധയതി പക്ഷം ച സുരാണാം സുരഭാവന. വിഷയേഷു പ്രസക്തേന യത്കിഞ്ചിത് കാരിണാ ത്വയാ. ഋഷീണാം അഗ്നികൽപ്പാനാം ഉദ്വേഗോ ജനിതോ മഹാൻ. തേഷാം പ്രഭാവോ ദുർധർഷാ പ്രദീപ്താ ഇവ പാവക. തപസാ ഭാവിതാത്മാനോ ധർമ്മസ്യാനുഗ്രഹേ രത. മുഖ്യൈരജ്ഞൈര്യ ജന്തേര്യേ നിത്യം തൈസ്തേർദ്വിജാതയ. जुह्वत्यश्चिं च विधिवा द्वेदां चोच्चैरधीयते। अभिभूयाज रक्षांसि ब्रह्मघोषानुदैरयन्। दिशोऽपि विद्रुता सर्वा स्तनयित्नुरि वोक्षणगे। ऋषीणामग्निकल्पानाम् अग्निहोत्रा समुत्थिता। आदत्ते रक्षसां तेजो धूमो व्याप्यादिशो दश। तेषु तेषु च देशेषु पुण्येष्वेव दृढव्रतैः। चर्यमाणं तपस्तीव्रा सन्धापयति राक्षसान्। देवदानवयक्ष्योभ्यो गृहीतश्च वरस्त्वया। मानुषा वानरा वृक्षा गोलाङ्गुला महाबला। बलवन्ता इहागम्या गर्जन्ती दृढविक्रमा। उत्पादान् विविधान् दृष्ट्वा घोरान् बहुविधांस्तथा। विनाशमनुपश्यामि सर्वेषां रक्षसामहम्। खराभिस्तजिता घोरा मेघा प्रतिभयङ्कर। शोणितेनाभिवर्षन्ति लङ्कामुष्णेन सर्वदा। रुदतां वाहनानां च प्रपतन्त्या स्रबिन्दवा। ध्वजास्ध्वस्ता विवर्णाश्च न प्रभान्ति यथा पुरा। व्याला गोमायवो गृन्ध्वा वास्यन्ती च सुभैरवं। प्रविश्या लङ्कामनिशं समवायांश्च कुर्वते। കാലികാ പാണ്ഡരൈർദന്തൈ പ്രഹസന്ധ്യഗ്രതസ്ഥിത. സ്ത്രീയാ സ്വപ്നേഷു മുഷ്ണത്യോ ഗൃഹാണി പ്രതിഭാഷജ. ഗൃഹാണാം ബലികർമാണി ശ്വാനപര്യുപഭുഞ്ജത്തെ. ഖരാഘോഷു പ്രജായന്തെ മൂഷികാ നകുലേഷു ച. മാർജാരാ ദീപിഭീസാർത്ഥം സൂകരാശുനകൈ സഹ. കിന്നരാ രാക്ഷസൈശ്ചാവി സമയൂർമാനുഷൈ സഹ. പാണ്ഡരാ രക്തപാദാശ്ച വിഹംഗാകാലചോദിതാ. രാക്ഷസാനാം വിനാശായ കപതോ വിചരന്തി ച. വിജീഹൂചീതി വാസ്യന്ത്യാ ശാരികോ വേശ്മസുസ്ഥിത. പതന്തി ഗ്രഥിതാശ്ചാപി നിർജിതാ കലഹൈഷിണ. പക്ഷിണശ്ച മൃഗാ സർവേ പ്രത്യാദിത്യം രുദന്തി ച. കരാലോ വികടോ മുണ്ട പൂരുഷ കൃഷ്ണപിംഗല. കാലോ ഗ്രഹാണി സർവേഷാം കാലേ കാലേ സ്വവേക്ഷതേ. ഏതാന്യന്യാനി ദുഷ്ടാനി നിമിത്യാൻ ഉത്പതന്തി ച. വിഷ്ണും അന്യാമഹേ രാമം മാനുഷം ദേഹമാസ്ഥിതം. നഹി മാനുഷമാത്രോസൗ രാഘവോ ദൃഢവിക്രമ. യേന ബദ്ധസമുദ്രസ്യ സസേതു പരമാത്ഭുത. കുരുഷ്വാ നരരാജേന സന്ധിം രാമേണ രാവണ. ജ്ഞാത്വാ പ്രധാര്യ കാര്യാണി ക്രിയതാമായതിക്ഷമം. ഇദം വചസ്തത്ര നിഗമ്യ മാല്യവാൻ പരീക്ഷ്യ രക്ഷോധി പദേർമനാ പുനഃ. അനുത്തമേഷൂത്തമ പൗരുഷോ ബലി ബഭൂവ തുഷ്ണീം സമവേക്ഷ്യ രാവണം. പൂർവം രാമതപോവനാൽ നിഗമനം ഹത്വാ മൃഗം കാഞ്ചനം വൈദേഹീഹരണം ജടായുമരണം സുഗ്രീവസംഭാഷണം ബാലി നിഗ്രഹണം സമുദ്രതരണം ലങ്കാപുരീദാഹനം പശ്ചാൽ രാവണകുംഭകർണ നിധനം ഏതസ്യ രാമായണം. ഇത്യാർഷേ ശ്രീമദ് രാമായണേ. വാൽമീകിയെ ആദികാവ്യേ ചതുർവിംശതിസഹസ്രികായാം സംഹിതായാം യുദ്ധകാണ്ഡേ മാല്യവ ഉപദേശോ നാമ പഞ്ചത്രിംശ സർഗഃ. ഹരേ രാമ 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 ഹരേ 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 കൃഷ്ണ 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 ഹരേ ഹരേ.